హే గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ జాయ్ విత్ యంగ్ మామ్. నేను ఈరోజు ఒక మంచి రెసిపీ చూపిస్తున్నానండి. ప్రెగ్నెంట్ లేడీస్ ఇంకా నార్మల్ ఎవరైనా సరే చాలా ఇష్టంగా చేసుకొని తినేది మామిడికాయ కోడిగుడ్డు కూర. సో దీనికి తగినట్లు నేను కొంచెం ఆయిల్ తీసుకున్నాను, దాంట్లో కొంచెం జీలకర్ర వేసాను, తర్వాత ఆనియన్స్ కొన్ని, పచ్చిమిర్చి కొన్ని, ఒక మామిడికాయ తీసుకున్నాను. సో నూనెలో ఆనియన్, గ్రీన్ చిల్లీ వేస్తున్నాను. ఇవి కొంచెం ఫ్రై అయ్యేంత వరకు ఉంచుకోవాలన్నమాట. వీడియో చూస్తున్న వాళ్ళందరికీ ఒక స్మాల్ రిక్వెస్ట్ అండి, నా ఛానల్ని కొత్తగా చూస్తుంటే ప్లీజ్ నా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేయండి. ఈ ఉల్లిపాయల్లో కొంచెం తగినంత ఉప్పు వేసుకుంటే మనకి త్వరగా మగ్గుతాయి ఉల్లిపాయ ముక్కలు. ఉప్పు వేసి ఒకసారి ఇట్లా మంచిగా కలుపుకొని తర్వాత పసుపు కూడా యాడ్ చేసుకొని కలుపుకోవాలి. ఇవి ఆనియన్స్ కొంచెం మంచిగా మగ్గాయి కదా, దాని తర్వాత మామిడికాయ ముక్కలు కట్ చేసుకోవాలన్నమాట. ఈ కూరలో ఏంటంటే మనం మామిడికాయ పుల్లగా ఉంటుంది, పుల్లడిది తీసుకోవాలి. ఒక మామిడికాయకి రెండు మూడు ఉల్లిగడ్డలు తీసుకోవాలన్నమాట. ఎందుకంటే మామిడికాయ పుల్లగా ఉంటుంది కాబట్టి కొంచెం ఆనియన్స్ ఎక్కువ తీసుకుంటే మనకి కూర ఓకే పులుపుకి ఇంకా ఈ ఆనియన్స్లో ఉండేటువంటి కొంచెం స్వీట్నెస్కి సరిపోతుంది, లేదంటే కూర బాగా పుల్లగా అయిపోతుంది. సో ఉల్లిపాయలు కొంచెం ఎక్కువగా తీసుకోవాలి. దాని తర్వాత మామిడికాయ ముక్కలు మగ్గిన తర్వాత దీంట్లో ఆల్రెడీ మనం పసుపు ఉప్పు యాడ్ చేసుకున్నాం కదండి. ఇప్పుడు ముక్కలు మగ్గాయో లేదో చూసుకొని కారం యాడ్ చేసుకోవాలి. నేను ఈ కారంలో వెల్లుల్లిపాయ, ధనియాలు, జీలకర్ర పొడి చేసి కారంలో మేము కలుపుకొని దాన్ని వాడుకుంటాం అనమాట. మా కర్రీస్కి అదే ఒక స్పెషల్ టేస్ట్ అనమాట. అది కారంలో యాడ్ చేసుకొని ఉండటం వల్ల మంచి టేస్ట్ వస్తుంది. ఇట్లాగా మనకి కారం కూడా ఉడికిపోయింది కదండి, కొంచెం వేగిన తర్వాత మనం ఎన్ని తీసుకుంటున్నాము అనేది కోడిగుడ్లు ఇట్లా పైన వేసుకోవాలి. ఇట్లా గుడ్లని పైన వేసుకొని కొంచెం చుట్టుపక్కలంతా ఉల్లిపాయలు, మామిడికాయ ముక్కలు ఉంటాయి కదా, అవి కొంచెం లోపలికి ఇట్లా అనేసుకొని దీనిపైన మంచిగా మూత పెట్టుకోవాలన్నమాట. ఇవి గుడ్లు వచ్చేసి మనకి ఆవిరికి ఉడికిపోవాలి. ఇది హెల్దీ కూడా అండి. మనం గుడ్లని నూనెలోనే ఫ్రై చేయట్లేదు కదా, ఇలా ఆవిరికి ఉడికిస్తున్నాం కాబట్టి మంచిదన్నమాట. ఇక లాస్ట్లో కొంచెం మీ దగ్గర కొత్తిమీర ఉంటే కొత్తిమీర యాడ్ చేసుకోండి, లేదంటే ఇలాగ కొంచెం ధనియా పౌడర్ యాడ్ చేసుకుంటే ఇంకా కూరకు మంచి టేస్ట్ వస్తుందన్నమాట. కూర ఇట్లా కోడిగుడ్డు ముక్కలుగా కావాలి అనుకుంటే మనం ఇట్లాగా సపరేట్గా చిన్నగా కలుపుకోవాలి కొంచెం ఉడికిన తర్వాత, లేదంటే వెంటనే కలిపేస్తే మీకు కూర అంతటికి పట్టేస్తుంది. కాకపోతే చిన్న చిన్న ముక్కల్లాగా ఉంటాయన్నమాట కోడిగుడ్డు ముక్కలు. కానీ ఇదైతే చాలా బాగుంటుందండి. దీంట్లో వైటమిన్ సి కూడా ఉంటుంది. ప్రెగ్నెంట్ లేడీస్కి హెల్తీ కూడా, అండ్ వాళ్ళు పులుపు కూడా ఇష్టపడతారు కాబట్టి ఈ కర్రీ